ইটার ভিতরে সোনা উনা লাগাইল নি নাকি? দুইটা নিলে কমাই রাখবো নে আপনার, আরো 50 টাকা কম দিলাম। না, ইটার ভিতরে সোনা উনা লাগাইল নি? সোনা না ভাই, ইটার ভিতরে মাল আছে, দেশি আছে। 120 টাকা কিতা কও একটার দাম, একটা তো আধা কেজি অইতো নায়। এটার ভিতরে হীরা, এটা ওজনও তুলবে। হ্যাঁ, এই তুলো চাই এটা। এটা ওজনও তুলবে। কত, 120 টাকা কেজি নি? 1.5 কেজি। আচ্ছা, 80 টাকা কেজি বলা। হ্যাঁ। কত হয়? 80 টাকা কেজি। 124 টাকা। 124 টাকা নি ওটা? আচ্ছা, 50 টাকা কেজি করে দেন। ইয়া, মালিওয়ালা অবস্থা চলে নি? ইটুগো বাজার যেলা সস্তা, ইলা কুনুখানেও নাই, বুঝছেন নি? ভাই সাহেব, এখন কদুর দাম 120 টাকা, এখন বলে সস্তা। আবার কিতা তোমার মাল কোনটা? দাম দর করে আনতে হবে। আমার মালও তো কাপে আই কর। দাম আজকে বলে বাজারো আগুন। না, না, ওলা তো কেন না। কাস্টমার কই? কাস্টমার নাই। দাম বেশি তে কাস্টমার আইবো কিলা? এটা কিতা কথা? দাম বেশি তে কাস্টমার আইবো কিলা? কাস্টমার আইবো, কাস্টমার। বেটা, এক কদুর দাম 120 টাকা, 120 টাকা কয় লাইভ শুরু করেছি। 100 টাকায়। হ্যাঁ? 100 টাকা বেচি বা। এগু তো এক পাওয়াও অইতো নায় বা। একজনে খাইয়া ফালাই দিব। 1.5 কেজি, 100 টাকা। 50 টাকা করে কেজি নি? আয় না। আর কাঁচা মরিচ 60 টাকা কেজি, একবারে সস্তা। এগুলো খেসমা। এগুলো হইলে লোকাল গাছর মরিচ। খেসমা তো, এগুলো খাইয়া কিতা, এগুলো খাওয়া আর ওই যে পাতা খাওয়া, কাঁচা পাতা খাওয়া সমান। খাও, ফ্রেন্ড, ও তুমি। খাইয়া দেখাইলাও, খাইয়া দেখাইলাও। খাইয়া দেখাইলাও। দৌড়া খাইয়া দেখাইলাও, জান না। তুমি একটা খাইয়া দেখাইলে না, কিতা মারবো না, খাও না কেনে? খাও, খাইয়া দাও, খাও। খামর দেও। খামর দেও তে। জাল আছে। জাল আছে। এখন দৌড়িলা নি, লাগছে নি বাগাড়াইয়া? বাগাড়াইয়া। হ্যাঁ? বাগাড়াইয়া। বাগাড়াইয়া। যাই হোক, আসলে রাতের সবজি বাজার, টুকের বাজার। আপনারা দেখেন, আসলে অনেক সবজি আছে, খসখসে সবজি, লেবু, সব ধরনের সবজি রয়েছে, কিন্তু দাম একটু বেশি, কারণ সবজির সিজন না থাকার কারণে একটু বেশি, কিন্তু ক্রেতা শূন্য, কাস্টমার কম, কারণ সব জিনিসের দাম বেশি, মাছেরও দাম বেশি, সবজিরও দাম বেশি, তরি তরকারির দাম বেশি এবং নিত্য প্রয়োজনীয় জিনিসের মশলাপাতিরও দাম বেশি। তো সব মিলিয়ে মানুষ কিভাবে বাঁচবে, কি খেয়ে বাঁচবে? কোনোভাবে মাছ নিলে তরকারি নিচ্ছে না, তরকারি নিলে মাছ নিচ্ছে না, কোনোভাবে বেঁচে থাকার চেষ্টা করছে না কি তারা? পেঁয়াজ কত করে? পেঁয়াজ এখন 100 টাকা কেজি। 100 টাকা? 100 টাকা কেজি। তো অসুবিধা কি? তুমি কদু একটা বেচে 1 কেজি নিবায় কি? কদু একটা বেচে, আর বাকি বেশি কিতা করে? এটা খেতর নি? এ তো বাম্পার রে বাবা, বাম্পার। কতটা কদু আইছে তোমার এবার? অইবো নি 10-12 হাজার, ভালা আছো? হ্যাঁ? 20,000, 20,000 মাত্র কদু। 20,000? তোমার নিম্ন 95টা কদু আছে, গাছো কাটা। এতে ওটা অনো তোমার 1 লাখ রুজি করলিলা, আর কিতা? না কিতা? হ্যাঁ? লাউ দাম 350। একবারে। তুমি সহ নি না খালি ওটা লাউ? লাউ, লাউ। হ্যাঁ? মানে তাইন সহ নি? 350। একটু কমায় রাখাইতো না নি? দামটা তাইন সহ কইরা না খালি লাউ কইরা? এই লাউ খাইলে জিগাইন না কেনে এটুকু? 100 টাকা দিবা নি নগদ? নগদ 100। এই লাউ খাইলে এটা কোন দেশি এটা? এটা হইলো কি বাংলাদেশি। ভাই, ফোন দিলাম একটু পরে। বাংলাদেশি লাউ এটা। এটা কোন দেশি লাউ? বাংলাদেশি লাউ। এটা বেটা না বেটি? বাঙালি, জঞ্জালি। জাত কিতা এটা, বেটা না বেটি? এটা বেটা। এগু বেটা। খাইলে বাটা হয়। এগু আনছো কোন থাকি? কামাল বাজার। কামাল বাজারে বদলাম করা কেন? তারা কদু খেত করইন নি? হ্যাঁ। তো যাই হোক, ফাকনা নি, ফাকনা? ফাকনা। এতে এগু রাখা যাইব না নি? বহুদিন রাখা। কুরবানি ঈদো কামো লাগবো। বুঝছি, বুঝছি। যাই হোক, আসলে টুকের বাজার লাউ আছে, মানুষও আছেন, কিন্তু ক্রেতা নেই, ক্রেতা শূন্য। 300 টাকার লাউ কেউ নিচ্ছে না। বেটা হাতে নিয়ে হাঁটতেছেন আর কাস্টমারের কাছে যাচ্ছেন। পুরো বাজার ঘুরে আসলেন, কিন্তু বিক্রি হয় না। ঠিক আছে না? হ্যাঁ। হ্যাঁ? ও, আর তোমার দাম কিতা? বাবা কিতা, বাবা কিতা হইছে? বাবা কিতা দাম কত করি? কোনটার 80 টাকা কয়? ওটা কেজি 80 টাকা। ইটা কেজি বিকে নি? ওরে ওটা, ওটা বলে কেজি বিকে। আর ইটা কেজি কত ওটা? ইটা তিনখান, চাইরখান 20 টাকা। 4 কেজি 20 টাকা? চাইরখান 20 টাকা। চাইরখান কিতা? চাইরখান 20। চাইরখান কিতা? চাইর পিস। চাইর পিস। চাইর পিস 20 টাকা নি? আর যে কিতা তুমি বিয়া করলিছো নি? 20 হাজার। হ্যাঁ? 40 চলে। তোমার বয়স কত? 40। বিয়া করবা কত? 20। 20? মানে 20 বলতে 20 বয়স অই গেলে নি? ও, দাঁত পড়ছে কটা তোমার? পুরো থাকতে পড়ছে, আর পড়ছে না, পড়ছে না। পুরো থাকতে পড়ছে, আর পড়ছে না দাঁত? আর পড়ছে না। ও, দাঁত কটা তোমার? 10টা। 10টা? ও, আর তোমার আম্মা কজন? একজন। আব্বা? একজন। আর তোমার ভাই কজন? দুই ভাই, এক বোন। ও, দুই ভাই, এক বোন। তোমার বাড়ি কোন গাঁও? শাহপুর কুরুমকরা। ও, তে তো তুমি ওই এলাকার মানুষ। তোমার ভোট আছে নি, ভোট? ভোট উঠছে, ভোট। ও, কইয়া দেও। তার লগে আর কেউ নাই নি? এ, বেচবো কিলা দিন? এ, তার লগে আছে নি আর কেউ? আর কেউ আছে? তার আব্বা নি? তোমার নি? হায় রে। তার বাবা, তার বাবা। তুমি কোন দল করো? আওয়ামী লীগ। তোমার আব্বা কোন দেশো থাকইন? বিএনপি দেশো। বিএনপি দেশো? আমি আর ইটা করি না, বেরাজি করি। তুমি ব্রাজিল আর আওয়ামী লীগ করো নি তুমি? হ্যাঁ? তুমি বঙ্গবন্ধুর সৈনিক। ঠিক আছে। দেশো বাদে গুল্লি লাগাই দিব। ঠিক আছে, তোমার আব্বার লগে যাইও না কোনো সময়, ঠিক আছে না নি? হয়, হয়। যাই হোক, আসলে সে সরল সহজ মানুষ, খুবই সুন্দর কথাবার্তা বলে। এরকম মানুষ আসলে খুবই মায়ার মানুষ এরা, এদের কোনো পাপ নেই। এদেরকে ভালোবাসলে, হ্যাঁ। তার নাম সাকিব নি? তোমার নাম সাকিব নি? সাকিবুল হাসান নি না সাকিব নায়ক? সাকিবুর রহমান শরীফ। হ্যাঁ? রহমান। সাকিবুর রহমান শরীফ। ই নাম কে রাখছইন? তোমার আম্মায় না আব্বায়? ভাইয়ে। ভাইয়ে? আর তোমার আব্বা রাখছইন না নি? তুমি বেশি কারে ভালোবাসো, তোমার আম্মারে না আব্বারে? আম্মারে বেশি। বেশি আম্মারে নি? মায়া করইন কে বেশি তোমারে? আম্মা। আর তোমার আব্বা কাম করাইন? বিএনপি আওয়ামী লীগ করবার দিন না? হ্যাঁ? আওয়ামী লীগ। ও। আর ইতা টেকা কার গেছে যায়? ও যে বেচছে যে তা টেকা? আব্বা তাই। কেনে তুমি রাখো না, বিয়া করবায় নে? আমি 20 টেকা রাখি রে, কত মজা। বেশি আছে। লুকাইয়া নি? কোন যাবো আজকে রাখছো দেখি, আজকে কত রাখছো দেখাইলাও। আজকে রাখতে পারছি না। এবার চান্স পাইছো না? গান পারো নি, গান পারো? এটা দেখাইলাও। ও মাই। কুত্তার বাচ্চা হিকলায় নি গান, আর কুনতা হিকছো না? আর কুনটা? টিকটক করো নি? হ্যাঁ? টিকটক। বাজে 12টা, আমার বাজে 12টা, তোর বাজে 12টা, আমার বাজে 13টা। হ্যালো। হ্যাঁ? তাহলে কত বয়সে বিয়া করতে? হ্যাঁ, কও। হয়, হয়। কত করবে বিয়া? আচ্ছা, ফোন দিলাম আমি, আচ্ছা। তোমার পছন্দ করি রাখছো না নি, যে কইনা? আছে এটা। কোন জায়গা? সাধুপুর। সাধুপুর নি? হয়। তোমার পছন্দ করা নি? তোমার কুটুম নি? না। ও, তার বয়স কত, কত সালে বিয়া করতে হইব? না, বয়স 40। তুমি কোনা বিয়া করতে হয়? নাম কি তার? নাম নি? তেরিনা। তেরিনা? তোমার লগে কিতা ইগু? লগে আমার চাচা ঘরর বইন। চাচা ঘরর বইন? ও। তোমার প্রেমিকা নাই নি? প্রেমিকা নাই? তা প্রেমিকার গান গাও। বয়সও নাই। বয়সে বলে নাই। কোনা নাই বয়সে? ও, বয়সে তোমার বড় নি? কোনা নাই? ও নাই নি? ঠিক করে করবা কিলা তুমি? বিষয় আনলে। আচ্ছা, আর বলছি না। রাজি তো? তেরিনা রাজি নি? কে দিব আনিয়া? আমি যে আনি দিমু। নিজে কি আনি? তোমার আম্মারে লইয়া আইতা নাই? বিয়ার খরচ কে দিব তে? আব্বা দিবা। বুট কারে দিব? বিয়ার খরচ আব্বা দিবা। বুট ইবার কারে দিবায়? ডাক্তার না, এটা খাইয়া রে। হ্যাঁ? মুস্তাকরে দিমু না, এটা খাইয়া রে। মা, ইগো প্রার্থী পছন্দ করিল। তোমার ওয়ার্ড না, মুস্তাক তোমার ওয়ার্ডর। আর ও, বেটা, না, আওয়ামী লীগ করুন। আর নৌকা দিব নি করে? আর মুস্তাকও দিমু, কাটো দিমু। নৌকা তো দিবা। আর সুমন? সুমন বিএনপি দিতা না। সুমন দিতা না নি? খাদিজারে দিমু। আরে? খাদিজারে। খাদিজারে? ও মাই, হিসাব তো ইবার ঠিক আছে রে। বুঝলে তিনটা লাগে, ইখান তো হিসাব ঠিক আছে। তুমি ভালা আছো তো অখন? মন ভালা তো? আজকে তুমার আব্বায় বেশি কষ্ট লইছইন তুমারে। কটার সময় আনছইন তুমারে আজকে? আইছি। হ্যাঁ? জোরত তো এবতী রইছো নি? কিচ্ছু খাওয়াইছো নি চাউ? খাইছি। টেকা পাইলা কই? খাওয়াইছে আব্বায়। আর ও যে বিশ বিশ করি নেও, অখন কিতা করো? ইটা আমি তো তেরিনার লাগি। কোনানো? তেরিনার লাগি নি? ঘরো লুকে আছে। যাই হোক, আর কাম না তারা মাথায় এবার। আসলে সে সরল সহজ, তার কথাগুলা খুবই সুন্দর, বাচ্চাদের মতো, ছোট বাচ্চাদের মতো কথাগুলো বলছে। আর আসলেও সে নিষ্পাপ, কারণ সে একদম সহজ সরল মানুষ। সে মতোই কিন্তু চলে। তা বাজারে তার বাবার সাথে বসে আছে এখানে। আমরা তার সাথে একটু কথা বললাম, একটু ভালো লেগেছে, আপনাদেরও ভালো লাগবে আমরা মনে করি। তো যাই হোক, আপনারা যারা দেশে বিদেশে আছেন, মূলত আজকে টুকের বাজারের যে সবজির বাজারটা মান্দা, সবজি আছে কিন্তু কাস্টমার নেই। তার কারণ আমি যেটা বুঝি যে বর্তমানে মাছের দাম বেশি, সবজিরও দাম বেশি এবং মশলাপাতির দাম বেশি, সব কিছুর দাম বেশি। অনেকেই আছেন মাছ নিলে সবজি নিচ্ছেন না, সবজি নিলে মাছ নিচ্ছেন না। তো মানুষ কোনোভাবে বেঁচে থাকার জন্যই কিন্তু সংগ্রাম করছেন। এই জন্য কিন্তু সবজির বাজারগুলোতে কাস্টমার কম, সবজির বেচাকেনা কম। অনেক সবজি রয়েছে, এই যে সামনে কুরবানির ঈদ আসছে, অনেকেই এরকম মিষ্টি লাউ প্রয়োজন হবে, আগে ভাগে নিয়ে রাখলে ভালো, দাম কম পাবেন, কিন্তু আসলে দাম কম না, এখনও বেশি। তো টুকের বাজার থেকে আমরা ছোট্ট একটি ভিডিও দিয়েছি আপনাদেরকে, আপনারা যারা ছিলেন, যারা আছেন, যারা আসছেন। আপনার চা বেচইন নি? নাম কিতা আপনার? বাড়ি কোনানো? বিয়া কখান? বাচ্চা কগু? বাড়ি কটা? একটাউ নি? চা কয় কেতলি বেচো ডেইলি? চা ইটা কোনো নিশ্চয়তা নাই, দুইটা, চাইরটা কি পাঁচটা। কেতলি নি? পাঁচটা কেতলি বেচলে, উবা রে বা, চিনি কম অউক দেনে। পাঁচটা বেচলে কত দাম? পাঁচটা বেচলে আপনার 900 টেকা, 850 টেকা। এই, ও ভাই। না, না, তুই ও যে লাইভো আরা টুকা জানি মাইনষে দেখরা। তুই বারে চা বেচতে পারতে না বেটা, তুই চিনি কম কর। না, না, লাইভো তো তুই ইখান কইতে পারস না। কইতে তোমার, ও যে তোমার বদনামটা করিয়া গেল অখন। না, না, চা খাইতো না তো মাইনষে, লাইভো আস্তা টুকা জানি মাইনষে দেখরা। চা বালা নি? কত করি কাপ? বাড়াও না, চিনির দাম তো বেশি। 5 টেকা বেচলে এক কাপো কয় টেকা লাভ অয়? কত কাপ বেচো বে ডেইলি? তে 300 টেকা পাইলায় ডেইলি। ইনো কিতা তুমি একলা ব্যবসা করো না, লগে ভাবিও আছইন? না, না, তাইন জাল দি দেইন নি? জাল কুনো দেও? হ্যাঁ? বাড়িত নি জাল দেও, তে ভাবিয়ে জাল দেইন না নি? কত নম্বর ওয়ার্ডর ভোটার? আমরা তো 38 নম্বর ওয়ার্ড। না, ইখান কওয়া অইতো নায়। ইখান কওয়া অইতো নায়, ইখান অখন গোপন থাকউক। সরল সহজ মানুষ, ইখান জিগাইবার কাম নাই। তো এমনে ভোট দিবায় তো? ইনশাল্লাহ। আচ্ছা, আচ্ছা, আচ্ছা। তো চাও খাবাও নি ফ্রি, আমার ভক্তর যে ভোটার, যে প্রার্থী যে ভক্ত? ফ্রি খাবায় আসলে, যেদিন আমরা কোনো আরো বইয়ার কোনো যে করতাম পারি। বাজার আসা খাইলে তো তিন কাপ খাইলে কিতা এক কাপ ফ্রি দিবায় নি? আপনি কিন্তু না, আমি না, আমি না, একটু বাজারর মানুষর লাগি ফ্রি দেওয়া যাইব নি? ফ্রি নাই। কোনো ডিসকাউন্ট নাই নি? জি না, ডিসকাউন্ট। আর তিন কাপ খাইলে 1-2 টাকা কম দিলে অইতো না নি? ইগু অন্য কথা, থাকে না, ইগু অন্য কথা। না থাকলে অন্য কথা, থাকলে দেওয়া লাগবো। আর তোমার নাম কিতা? চার নাম কিতা? চার নাম তো রং চা নি? দুধ চা নাই? সুলেমানি। সুলেমানি রং চা। আর দুধ চা নাই? জি না। আচ্ছা, আচ্ছা। তো যাই হোক, সুলেমান না কিতা নাম? ও, জসিমউদ্দিন ভাইয়ের লাল চা খেতে ভারী মজা। টুকের বাজার আসলে পাইবা। কোন জায়গায়, কোন জায়গায় থাকইন? খালি টুক বাজার নি? 5 টাকা আধা কাপ নি না এক কাপ? আধা কাপ। ও, পুরা কাপ কত? 10 টাকা নি? কাপ কিতা আতরটা নি, বড়টা লালটা? না ও ভিতরে? ওইটা বালতি নি? আমি আর পুরা কাপ না কিতা ওইটা। যাই হোক, আমরা আছি টুকের বাজার, একটু সময় দাম আর কি, আপনাদের ভালো লাগবে। আসলে সবজির দাম কেমন বা এখন? সবজির দাম চূড়ান্ত। খুব বেশি না নি? মাছের দাম? মাছের দাম তো আরো বেশি। সবটাই মিলাইয়া ঠেলা লাগি গেছে। কেউ সবজি কিনলে মাছ কিনেন না, মাছ কিনলে সবজি কিনেন না, হ্যাঁ? পেঁয়াজের কেজি 75, 85 টাকা। কলা অবস্থা নেই। খাইতে আনি পেঁয়াজ আছে, তেলর কেজি আছে 30 টাকা। হ্যাঁ? পামেলটা, ওখানে হইতে কত? 165 টাকা। 100। পামেলটা। যাই হোক, সরাসরি আমরা টুকের বাজার থেকে এই রাতের দৃশ্যে, যদিও সিলেটে চলছে নির্বাচনী আমেজ, সিটি কর্পোরেশন নির্বাচনের আমেজ ছিল সারাদিন। আর এখন আমরা আছি বাজারে, সবজির বাজার। কিতা বা, লইছো নি কুনটা? হ্যাঁ? কেনে? দামে আর রুজে আর দামে সবটাই সমান হয়ে গেছে। লওয়া যায় না। তারপরে তো চলতে হইব না নি? চলতে হইব, ঠিক আছে। কষ্ট মষ্ট করে চলের। পিঁয়াজর দাম, বউয়ে কইয়া দিল পিঁয়াজ দিতাম, এখন পিঁয়াজ নাই। এখন পিঁয়াজর দাম শুনিয়া এখন লইতাম কিতা, এখন রুজি করছে, এখন পিঁয়াজর তুলে যায়। লইলাও থুড়াও নাইলে, মানে বউয়ে রানতো পারতো না বাদে। ভোট কয় নম্বর ওয়ার্ডো? 37 নম্বর। ইউটিউবর নি? ফেসবুকো যায়নি? 37 নম্বর। কারে ভোট দিতায়? দেখি, সময় আউক। এমন নি সিদ্ধান্ত নিছো না নি? ভোট কটা দিতায় এবার? না ভোট মারারও বেশি সিদ্ধান্ত। না ভোট মারবায় নি? মানে এবার ভোটে তুমি খুশি নায়? আচ্ছা, আচ্ছা, যাই। কারে দিবে? তোর ভোট আইছে নি? ও কিতা, আমার আইডি কার্ড তুমি? আমার আইডি কার্ড বাড়ি বাবা। ভোট উঠি গেছে? ও, নয়া ভোটার হইছস? যাই হোক, সিলেট সিটি কর্পোরেশন নির্বাচন চলছে এবং নির্বাচনী আমেজ আছে হাটে ঘাটে, মাঠে বাজারে। আমরা আপনাদেরকে দেখানোর চেষ্টা করলাম ছোট্ট একটি ভিডিও সিলেটের টুকের বাজার থেকে। সবজির দাম একটু বেশি এবং সবজি বেচাকেনা হচ্ছে কম, মাছের দাম বেশি এবং নিত্য প্রয়োজনীয় জিনিসের দাম বেশি। সব মিলিয়ে মানুষ একটা অশান্তির মধ্যে সময় পার করছেন, জীবন সংগ্রামের মধ্যে আছেন। আমাদের আজকের এই ছোট্ট লাইভটি আপনাদের কাছে উপস্থাপন করেছি, অনেক মজা করেছি। অবশ্যই প্রবাস থেকে যারা দেখছেন আপনাদের ভালো লাগবে, সুস্থ লাগবে। এবং এখানে অনেক মিষ্টি লাউ আছে, আপনারা চাইলে এগুলো নিতে পারেন, কারণ সামনে কোরবানির ঈদ আছে, পাকনা মিষ্টি লাউ আছে, সেগুলো আপনারা নিতে পারবেন, কোরবানির ঈদে খাওয়ার জন্য নিতে পারেন। আমরা সেটাও আপনাদেরকে দেখালাম। এবং সব ধরনের তরকারি আছে, আপনাদের পছন্দের তরকারি আছে। হ্যাঁ, হাজার হাজার লাউ না বা, এটা মিষ্টি, মিষ্টি লাউ হয়। তো যাই হোক, আমরা সেটি আপনাদেরকে তুলে দিলাম ইনশাআল্লাহ। হ্যাঁ? কিতা দেয় না? দিব, দিব, চাউলর বস্তা দিব, নির্বাচন বাদে। কিতা লইতে? না, না, ডন পড়ি যাবে উল্টিয়া। দেখি। ওই শালা, এনে দেখি নায়ক বা। এনে নায়ক দেখি। হ্যাঁ? গাড়ি উড়াই নিব। ডন দিয়া নি? তার নামও সাকিব, আর সাকিব হাসান হলো ঘরে। তোমার নামও সাকিব নি? ঠিক আছে, ঠিক আছে। নাচতে পারো নি তে? ইখান পারো না, খালি ডন পারো। গাড়ি ভাঙ্গিলা। তুই ভাইরাল অইবে নে। ও ভাই, তোর কিতার লাই ভাই? তুই কিতার লাই ভাইরাল অইতে? টিকটকে করে কোনটা ভাইরাল নাই রে ভাই, এটা ঠিক নাই রে। তুই টিকটকও পারস না নি ভাইরাল অইতে? ইয়া, টিকটকে তুমি ভাইরাল অইতে, তোমারে কইলাম না রে ভাই। ইতা গেঞ্জি পিন্দা ভাইরাল অইতে না, তেরে বেরে ফারাসিরাও তা লাগাও। কালকে তুমি আমার দোকানো কান্দা যাইও। আর চশমা লাগাইবা, দোলায় আর খুসুয়ায়। তুমি আমার দোকানো কান্দা যাইও, তোমার তো গিয়া ভাইরাল অইতে পারবায়। আগুরের বাজার আইও, আগুরের বাজার তো জমজমাট। যাই হোক, ধন্যবাদ আপনাদের সবাইকে। আমরা একটু সময় পার করলাম, ভালো লাগলো, আপনাদের ভালো লাগবে সেটা বিশ্বাস করি। ঐতিহ্যবাহী টুকের বাজার থেকে একটু মজা করলাম। ধন্যবাদ।